주식시장에서 가장 위험한 순간이 뭔지 아십니까? 바로 남과 비교하는 순간입니다. 단타 투자자가 사고 파는 주식, 장기 투자자가 모으는 주식. 겉으로는 같은 종목이지만 게임의 규칙은 완전히 다릅니다. 하지만 사람들은 친구의 수익률, 옆집의 투자 소문에 흔들리죠. 결국 남의 게임에 휘말려 자신의 전략을 망가뜨립니다. 돈에서 가장 큰 함정은 비교입니다. 당신이 해야 할 건 남의 게임이 아니라 나만의 게임입니다. 다음 영상에서는 부자들이 절대 비교하지 않는 또 다른 이유를 공개합니다. 구독과 좋아요 놓치지 마세요.